พี่น้องสวัสดีจ้า วันนี้แม่ใหม่อุดรพาพี่น้องมาเก็บแบล็คเบอร์รี่ริมรั้วพี่น้อง แบล็คเบอร์รี่ริมรั้วออกซ่าพี่น้องปีนี้ แต่ว่าขอบอกรกมาก เก็บไปสามรอบแล้วนะจ้าพี่น้อง เก็บไปสามรอบแล้ว รอบนี้ก็ถ่ายคลิปวิดีโอดีกว่าเนาะ กราบขอบพระคุณพี่น้องทุกผู้ทุกคนที่เข้ามารับชมรับฟังนะจ้าเด้อ ลมหนาววีวีมาแล้วพี่น้องเอ้ย อีก 2 เดือนก็ฤดูแหบจ้าพี่น้อง พี่น้องอ้าปาก หน่วยบักใหญ่พี่น้อง แบล็คเบอร์รี่ป่าหั่น หน่วยน้อยจ้าพี่น้อง อันนี้แบล็คเบอร์รี่อยู่อันสวนนี่แหละจ้า พ่อใหญ่ทอสั้น พี่น้อง อันพ่อลุงเราน่ะ ปลูกไว้นานแล้วมันก็เกิดขึ้น ตัดขึ้นจ้าพี่น้อง ตัดแล้วก็ ตัดทุกปี แต่ปีนี้เห็นบ่ได้ตัด นักบ่าเพิ่นบ่มาบอกเด้ล่ะ ปีนี้เพิ่นตัดเอง ข้ามหัวเพิ่นไปนะจ้า รั้ว เก็บกู้ปีจ้าพี่น้อง ปีกายนี่ก็มีคลิปเนาะ ปีนี้ออกซ่า ทางอื่นเพิ่นเก็บกินจนวายหมดแล้วพี่น้อง ดกนะจ้านี่พี่น้อง ดกมากเลยจ้าพี่น้อง เพิ่นไปเฮ็ดก็ได้ เฮ็ดนาแหล่มาพี่น้อง แล้วก็แห้ง ยุงก็หลายจ้า พี่น้อง แสงเนาะ แดด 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 เก็บไปสามรอบแล้วจ้า มันสุกบ่ท่อกันพี่น้อง มันสุกบ่พร้อมกันจ้า โอนบ่ท่อกัน ลมบ่พี่น้อง ลมวีวีนะพี่น้อง อากาศกำลังเย็นๆ ดีจ้าพี่น้อง จักองศาบ่ล่ะ เดี๋ยวไปเบิ่งในเกเวกเฮา ขออภัยจ้าพี่น้อง เบิ่งในเกเวกเฮาก่อน ว่าจักองศา ลมวีวีจ้า แต่ในเกเวกเฮา 29 องศาพี่น้อง แต่รู้สึกว่าลมเย็นดีจ้าพี่น้อง เพราะว่าในเกเวกเฮามันเป็นอันพลาสติกคลุมเนาะพี่น้องเนาะ พลาสติกคลุม ก็เลยเอา แต่อากาศข้างนอก ป่าอันนี้ ป่าบักบอมเบย์ โอ้ย หมากอันนั้นต้นนี้พี่น้อง หมากคาเวสเตอร์ลูกน้อยจ้านี่ ลูกน้อย เจ้ามาเฮ็ดมาลาเด้อพี่น้อง ฝรั่งเยอรมัน เก็บไปจ้ะพี่น้อง ดกมากเลยพี่น้องเอ้ย ทางอื่นเห็ดออกหลายคักเนาะพี่น้องเนาะ ปีนี้เนาะ แต่ว่าปีกายนี่ทางฉันก็บ่แพ้เด้อจ้าพี่น้อง เห็ดหลาย แต่ว่าปีนี้ยังบ่รู้ ป่าใกล้บ้านก็บ่พ้อเห็ดเผิ่งจ้า ปกติป่าใกล้บ้านนี่ฉันหิ้วแต่กะต่า ปั่นจักรยานไปกับกีฬา แต่กีฬานั่งแกงทั้งหน้า วีวีวีไป เก็บแต่ป่าใกล้บ้านก็พอจ้าพี่น้อง ปีกายนี่นะ มีปีหนึ่งอยู่ มีปีหนึ่งอยู่บ่อันนั้นพี่น้อง บ่หลาย เห็ดน่ะ มีแต่เห็ดอันอย่างอื่นพร้อม เห็ดเผิ่งออกตัว ปีนี้ออก ปีนี้หน้าบ่ออก ประมาณนี้จ้ะพี่น้อง ดกหมากดำพี่น้อง จักหน่อยก็ได้มาถางออกพี่น้องเอ้ย มันหกจ้ะ เพราะฉันเพิ่นบ่มาเฮ็ดดอกพี่น้อง แต่ฉันน่ะมาตัดออก ตัดออก กีฬานอนฟิงแดดจ้าพี่น้อง นี่กำลังสุกพี่น้อง แดงๆ ภายในอาทิตย์นี้ก็บ่มีฝนดอกพี่น้อง แต่แดด แด แดดประมาณนี้ก็ยังไคอยู่นะพี่น้อง บ่ฮ้อนหลายจ้ะ ฮ้อนหลายก็สู้บ่ไหวพี่น้อง อู้ย อาทิตย์ก่อนพุ้น อุ้ย นั่งอยู่ซื่อหายใจถิ่มพี่น้อง ฮ้อนสุดๆ เลยจ้ะ บ่ธรรมดาแหมพี่น้อง ฮ้อนแบบบ้านเฮาล่ะ ฮ้อนกว่าซ้ำแหม ฉันว่า บ้านเฮายัง นี่ในฮ่มจ้ะพี่น้อง เก็บในฮ่ม อาทิตย์ก่อนยังบ่ทันแดงปานนี้จ้ะพี่น้อง อาทิตย์หน้าก็สิหลายจ้ะพี่น้องนี่ ดก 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 มาเบิ่งอันนี้จักหน่อยเนาะพี่น้องเนาะ พี่น้อง ปีนี้บักแอปเปิ้ลพุ้นน่ะเบิ่ง โลนคักพี่น้อง ต้นนี้บ่ค่อยปานใดจ้ะพี่น้อง บ่แซ่บปานใด เพีย ต้นนี้จ้ะ แซ่บ ต้นนี้ ปีกายนี่เนาะ ปีนี้บ่หลายจ้ะ บ่ออกเลยซ้ำแหม ปีนี้ ปีกายนี่ต้นนี้บ่ออก เบิ่งบัดนี่ พี่น้อง เบิ่งนางนั่น มาแล้วพุ้น มากับแบล็คเคียน มานี่เด้อ Come here มากับแบล็คเคียน ฮะ มากับแบล็คเคียน พุ้นพี่น้อง งานอดิเรกเพิ่น ประมาณนี้แหละจ้ะ จ้ะ พี่น้อง หอมปากหอมคอเนาะ มึงพี่น้อง แอปเปิ้ล เขาบอกว่าดกมากพี่น้องพุ้นน่ะ อาทิตย์ก่อนตำกินทุกมื้อเลย มันฮ้อนพี่น้อง ฮ้อนแล้วก็อยากบักส้มบักเสียวจั่งซี้เนาะ เห็นบ่ เต็มเลยจ้ะพุ้นน่ะ ย่อยยำยางพี่น้อง ดกมากจ้ะพี่น้อง แมงกินพี่น้อง เจ้าของบ้านพ่อใหญ่ทอดสั่น เราต้องมาตัดออกจ้ะ เห็นบ่ ลมวีวีพี่น้อง อันนี้สิลมหนาวมาสงสัย เพราะว่าสิงหาเนาะพี่น้องเนาะ พุ้นน่ะ พี่น้องเบิ่ง อยากถ่ายลงมาจากมุมอันระเบียงอยู่จ้ะพี่น้อง ย่อยยำยางกิ่งพุ้นน่ะ นี่ต้องเก็บใส่ถังเด้อพี่น้อง เอาไปใส่คอมโพสต์ เป็นปุ๋ยจ้ะ แล้วหวานๆ ส้มๆ แซ่บอยู่นะพี่น้อง ตำยำพริกเกลือกินส้มๆ หาบักม่วงแพงพี่น้องเอ้ย อิหยังก็แพงเบิด โอเคเนาะจ้ะเนาะพี่น้องเนาะ คลิปนี้ก็บ่ยาวจ้ะ ขอบคุณทุกไลค์ทุกแชร์ ขอบคุณทุกกำลังใจ ขอบคุณทุกซับนะจ้ะพี่น้องเด้อ โอ้ย ยังเหลืออยู่หน่อยนึงจ้ะ ดกมากพี่น้องจ้ะ โอเคจ้า สวัสดีจ้า